一般民眾對身心障礙者，輒輒會有負面个看法也係誤解。所以愛推動身心障礙者同社區融合，乜係大挑戰。上禮拜𠊎等講到新竹湖口有一間教養院，除了培育健身、有工作能力、有手藝以外，幾年前佢等乜分有智力同工作能力个健身帶到院區外背，對平時生活、清潔摒掃、洗衫煮飯，項項攏愛自家來。就像帶到社區家庭个每一個住民，乜攏同一般職場做事共款，分佢等正經有人權同自由。毋過聽起來簡單，推動煞無恁該。跈等記者吳子君、彭金卓、李明等个鏡頭，共下來去了解。 今日來表演麼个？ 今日啊，表演《望春風》啊。 哦，《望春風》，係。啊，《望春風》係麼儕唱个歌仔？ 鳳飛飛啊，鄧麗君啊。 落去表演好嗎？ 啊。 兩姊妹手牽等手，共下去到教室，迎日佢兜愛表演鐵琴同陶笛合奏。 哇，好棒哦，有這麼多人呢！ 一行入教室肚項，受到這兜健身个熱情鄉親們還有掌聲。阿瑞祖帶等係在教養院个老妹，愛為大家帶來一條好聽个歌曲。 我們來試試看哦，我們兩個人來試試看，就來演奏鄧雨賢的《望春風》。 當多年前，阿瑞祖个老妹在臺灣美國無線電公司，乜就係RCA工廠做事，毋過工作一駁仔過後，出現了奇怪个症頭。佢兜屋下人帶等佢，一來去分醫生看，煞尋毋著原因。因為佢爸爸媽媽都識得，故所下後就同佢送到新竹這間教養院照顧。 1994年吧，RCA的家屬自救會成立了。因為RCA它的重金屬污染，造成了工作的人員有很大、很嚴重的職業傷害。那醫學上是說查不出原因。 因為在生活上需要人照顧，故所愛歇在教養院。好得院區肚項，佢老妹受到當好个照顧，佢兜屋下人乜就較安心。 𠊎仰般知講佢落來恁歡喜、恁快樂，𠊎兜歸家人放心呢。佢教養院有避暑，也有寒假。避暑摎寒假吼，決定愛離開，愛轉屋下去2禮拜，就是要親子互動。啊，轉到𠊎兜自家个屋下吼，佢大約3日到5日，佢就講，佢收東西呢，佢講：「𠊎開學了。」佢無愛在屋下，佢愛來鄉園呢。大家用手掌哦，我們再一次哦，這一次會快一點點哦，來。 兩姊妹在無先彩排个情形下，當有默契个演奏一條一條个歌曲，還有眼神企起來跳舞，帶動鬧熱个氣氛。進入到教養院以前，佢老妹阿雲珠就識接觸過樂器，故所院區肚項成立打擊樂團該下，佢就當願意參加。 因為那個音樂和旋律可以讓參與者、參與者，也係講鄉園裡背肚个學生个這兜，聽到該音樂哦，就該氣氛就無共樣，就大家快樂。啊，還過呢，先生渡這兜學生个這兜樂團个人出去吼，去宣傳，宣傳講𠊎兜還有能力，我們還有能力，我們還有生存的空間哦。 你最喜歡樂器上什麼課？ 那個音樂課啊。 啊，你會麼个樂器？ 會什麼樂器？ 樂器啊，我喜歡那個，我喜歡打鼓啊，老師都在教我的。 哦，教什麼？有教你兜麼个？ 教歌仔，老師自家寫个歌仔。因為阿允珠厥爸爸媽媽既經過身，這下大部分係厥子來看佢，還過同佢做伴，乜輒常會參加園區个活動。 他好多次會在我們的家長會裡面或一些活動裡面一起表演，一起去感動。所以他上次也有在我們的家長會這邊來分享他的歷程。 這下阿允珠做得講出簡單个話語，乜承蒙厥子个照顧。過去阿允珠乜識在教養院安排下去做事過。厥兜屋下人乜當認同教養院，鼓勵還過培養有能力个學生出去外背做事還過獨立生活。 多謝姐姐渡贍養个。 他會說謝謝的習慣，就是老師教的。嘿，哦，我也很感動欸。我們雄園裡背都有盡多院生哦，佢兜能力較好欸，在社區裡面生活，讓他們是融在社區裡面的，而不是被關到這裡背肚。 比較高的，比較高，哎，對對，剪一剪會比較漂亮。哎，很好，對，把它剪整齊。 教養院乜為有工作能力个學生開設一座庇護農場，有園藝還過農業相關个工作內容，還過長期肚項清潔摒掃這兜項目。 稍微澆一下就好了。南瓜不用澆很濕哈，南瓜不用澆很濕。啊，一大早固定的工作就是先打掃，然後打掃完之後，就是我們種植的這些作物啊，像檸檬，還有我們後面的這些南瓜，還有一些花卉啊，就請他幫忙澆水。 一大早修剪花，還要澆那個檸檬樹，檸檬樹一個月澆一次，不要澆太多。還有廁所，廁所兩間都可以洗，可以洗廁所，可以刷，有髒的開始刷。 毋過大部分有心智障礙个朋友，在工作个持續力項係並毋罅，故所會教佢這兜，還有工作安排項，就會有特別个技巧。 他來這邊大概有一年多了，然後比較要特別叮嚀注意的事情是，他有工作持續力的問題，大概一段時間，大概半個小時左右，要讓他休息一下。你不能讓他一直做，一直做，一直做，讓他出現一些自言自語的情形的時候，代表他已經不想做了。我們種有機的，哦，有機的就是沒有噴農藥，所以草不用拔太乾淨，大概就好了。恁樣吼，這樣子了哈。 庇護農場生產種植个種類當多，故所工作量乜異多。在這兜農場員工个盛裝服飾還有𢯭手下，農場个運作乜當順序。 像夏天那個季節來講，光這些澆水，你可能會一大早，你一個人就會耗掉大半天。但是有他的協助，你至少可以減少一半以上的時間。所以，他對這個園區來講的話是蠻大的助益啊。 所以是，其實工作是還是很開心的，是嗎？ 對，開心，開心賺錢，賺錢可以買東西，可以買吃的，是你不知道，可以買吃的，可以買飲料，可以買餅乾。 異多學生乜像農場个員工共樣，在一般職場項有一份固定个事，同時係在教養院跈放下來个屋个肚項，學習團體生活還過自理个生活能力。 嗨。啊，你們吃了沒？ 還沒吃。 那什麼？啊，你們今天要吃什麼？ 我昨天煮了烏頭麵。 哦，昨天的麵是嗎？ 對。 好啊。哦，你們是剛回來是不是？ 嗯。啊。 好啊，那大家都到了，你們要準備吃飯了嗎？ 啊，要。 好啊，吃飯了。 教養院个社工逐日都會固定去到社區家園，關心這兜係在一般社區當中个個案住民。 當時創立的宗旨就是回到社區裡面，我們也去檢視，就是，他們其實慢慢我們已經培養他們去工作了，可是他還是住在機構裡面。然後如果我們可以很成功的慢慢引導他們到社區裡面，是否他的生活會被改變？所以我們有這樣子的一個信念的時候，其實就一直在努力。因為到了社區裡面，他可以在社區裡面，跟一般人生活。 這下已經成立了三間社區家園，總共輔導14個個案住民，到一般个職場項做事，還有係在佢兜贌个屋个當中。其實這一群心障朋友其實很可愛，然後對他們的房屋是非常愛護的，然後環境也維護得很好，所以我們第四家很快就會要開辦了。 過來。 好。 關起來是往右邊轉，右邊。這是打開，啊，打開這個會跳起來。 在這搭仔毋單淨愛學習團體生活，有關係在外背、飲食方面，像係買菜、煮飯、公共環境清潔摒掃，還有丟垃圾這兜，都在社工个指導下一步一步个學習。 那出來之後，他們可能開始要練習自己洗衣服，那自己洗碗、自己煮飯。因為以前的生活經驗不夠，所以他們可能就會不知道他們要煮些什麼或吃些什麼。對，那老師可能就很辛苦，帶著他們一步一步的先認識這個季節的食材有什麼，當季的食材有什麼。 整個環境大家是不是都如同我們當初的共識，就有沒有打掃好了這樣子，主要是環境的部分，然後再來就是看關心一下每個人的身體健康狀況，是不是大家都可能今天有人有感冒啊，有沒有去看醫生啊，有沒有人發燒，可能就會請他們先回來量體溫，對，可以確認他們的健康狀況這部分。你今天要煮什麼？ 這個要給它加熱飼料，等一下這個晚點用。 做得看著壁項無就係門項有幾多圖片，還有文字搭配等个注意事項，甚至還有當日个菜單，還有愛準備个食材提醒。這兜都愛經過這兜住民同社工先生逐隻月開會討論呢。 我們可能一個月可能換一次菜單，主要是讓他熟悉這些菜單。比如說他看到這個菜之後，他就知道，欸，炒水蓮，我們可能就會買水蓮，然後有些可能會放那個肉絲，對，那有些可能會放薑絲，對，那可能就是讓他習慣這一些菜名之後，他可能看到這道菜之後，他就知道怎麼煮，所以他在購買菜上面，他就不會遇到問題跟困難。 社工先生乜會不定時去探訪還有去巡，還過提醒住民在居住安全項个重要事項。 主要是會要關心他們，就是平常生活當中有沒有需要協助的部分跟安全的部分。啊，有時候晚上會需要過來看一下，是不是瓦斯都關了。 對教育院搬到社區家園个這兜住民，乜在當多年个學習下，係當適應恁仔个生活。同時佢兜相互之間，乜像係屋下人樣仔相互照顧。 生活上面部分，他們都會特別叮嚀哪些部分？ 洗擦冰箱。 哦，還有？ 還有瓦斯也要關。 哦，瓦斯要關，為什麼要關瓦斯？ 怕那個火災。 可以學到煮很多菜，買食材，對，那樣。 然後買回來之後， 備料。 所以這個以前你都不會。 啊，對，是要有老師教導下就會。我覺得這樣很有成就感。 毋過頭下嘛愛推動分身心障礙者勇敢入社區肚項，同地生活無恁該，特別係愛尋著願意贌屋仔个屋主，還有願意接受个隔壁鄰舍係當大个考驗。 那個CRPD就是政府因為身心障礙權利公約的一個落實之後，其實政府也積極看到了，就是要讓所有的人應該是可以享有在社區裡生活的一個權利。那租房子就要想到鄰居，他能不能接受啊？然後我們要怎麼說服房東願意把房子租給我們？這個都是需要很多的溝通哈。那所以找房子是一條很困難的路，還有跟鄰居的一個相處。 所以我們就會帶著他們一戶一戶拜訪，對，然後讓他們了解，知道就是他們其實跟我們一模一樣，對，然後只是他們需要一點點的支持，可是其實對他們來說，能住在社區裡面跟住在教養院裡面，其實是有非常大不一樣的。他們能夠跨到社區裡面，能夠就是跟正常人一樣生活在社區，而不是隔離在教養院裡面。 恁多年來，打幫教養院同屋主還有隔壁鄰舍一步一步个溝通，還過用心指導這兜住民，正確安全个居住生活習慣過後，當多會改變一般民眾對這群身心障礙者个傳統印象。 這個我覺得是我們要一直一起去努力的。所以我們有這樣子的概念的時候，我們的服務就會更多元。然後我也希望社區的人更能夠加入我們，哈，這樣子其實就會共榮共好。政府一路以來都煞猛推動CRPD身心障礙者權利公約，鼓勵分身心障礙者做得行入社區，甚至有能力歇在社區肚項。不應該淨係同佢兜隔離在機構，無就係教養院肚，係有還較多个社會參與，正做得真正个打造平權共融个友愛家園。